దేవుడి నామానికి మహిమ కలుగును గాక. ఈ సమయాన్ని దేవుడు కొన్ని మాటలు మనతో మాట్లాడబోతున్నాడు. అయితే నేను బైబిల్ చదువుకుంటున్నందుకు దేవుడు ప్రేరేపణించాడు ఈ మాటలు మాట్లాడమని. అందుకని ఈ మాటలు తీసుకొని మేము ముందుకు వచ్చాను. అయితే 1వ పేతురు రాసిన పత్రిక 5వ అధ్యాయము 7వ వచనం ఒకసారి చదువుదాము. ఆయన మిమ్మును గూర్చి చింతించుచున్నాడు కనుక మీ చింత యావత్తు ఆయన మీద వేయుడి. దేవుని నామానికి మహిమ కలుగును గాక. ఆమేన్. ఇక్కడ చూసినట్లయితే ఆయన అంటున్నాడు, మన గురించి ఆయన చింతించుచున్నాడంట, మనల్ని బట్టి ఆయన బాధపడుతున్నాడంట, మనల్ని బట్టి ఆయన ఆలోచన చేస్తూ ఉన్నాడంట. ఎందుకు అనంటే మన బాధని, మన కష్టాన్ని, మన వేదనని, మన శ్రమని, మనం దేనికైతే మనం చింతపడుతున్నామో మనకు అనేక రకాలుగా చింతలు ఉంటాయి. తినేదానికి లేదనో, కట్టుకోవడానికి లేదనో, లేకపోతే ఏదో ఒక విషయానికి వచ్చి మనం ఆలోచన చేస్తూ ఉంటాం. అయితే ఆయన అంటున్నాడు, మీరు దేని విషయంలో చింతించవద్దు, నేను మీ కొరకై మీ చింత అంతా కూడా నా మీద వేసుకొని ఉన్నాను, మీ చింత యావత్తు నా మీద వేసి మీరు నిబ్బరము కలిగి ధైర్యంగా ఉండండి అంటున్నాడు. చూడండి, ఇంత గొప్ప ఆదరణ కలిగించే మాటలు ఆయన మాట్లాడుతుంటే ఇంకా మనకి భయం ఎందుకు, మనకు బాధ ఎందుకు, మనకి ఏడుపు ఎందుకు, మనం భయపడాల్సిన అవసరం ఏముండదు. ఆయన గొప్ప దేవుడు అండి. ఆయన ఒక మాట ఇస్తే చాలు గొప్ప అద్భుత కార్యములను జరిగించిన వాడు. మాటల వలన దయములలో కొట్టి రోగులను స్వస్థపరిచిన దేవుడు. మన చింతను, మన బాధను ఆయన భరిస్తున్నా అని అంటున్నాడు. అలాంటప్పుడు మనకెందుకు చింత? అయితే మనం ఆలోచన చేసే ఆలోచనలు చూడండి, కొన్ని విషయాలు మేము ముందుకు తీసుకొస్తాను ఈ సాయంకాల సమయంలో. అయితే ఆయన కొన్ని విషయాల్లో మనం ఆలోచన చేస్తామంట. దేని విషయంలో అంటే మత్తయి సువార్తలో 6వ అధ్యాయంలో కొన్ని మాటలు ఉంటాయి. ఆ 6వ అధ్యాయంలో చూసినట్లయితే 25వ వచనంలో అయితే మనమైతే ఏమి తిందుమా, ఏమి తాగుదామా, ఏం వస్త్రాలు కట్టుకుందామా, ఏం ధరించుకుందామా అని ఎన్నో రకాలుగా ఆలోచన చేస్తామంట. అంతే కదండి, మానవులమైన మనము ఆలోచన చేసే దేనికోసం ఆలోచన చేస్తామంటే ఇలాంటివే. ఏమి తిందాం, ఏం చేద్దాం, ఇదొక ఆలోచన, ఇదొక చింత. అయ్యో ఈరోజు నాకు ఎవరు పెట్టేవాళ్ళు లేరే, లేక నేను ఏం పని చేయలేను, నేను ఏం పని చేయలేనప్పుడు నేను ఏం తినాలి, ఎలా బ్రతకాలి, లేక నేను ఎటువంటి వస్త్రాలు కట్టుకోవాలి, ఏం చేయాలి అని చెప్పి మనం బాధపడతామంట. అయితే వాక్యం అంటది, మీరు దాని కొరకు భయపడవద్దు, దాని గురించి ఆలోచన చెయ్యొద్దు. మీరు ఆలోచన చేసినంత మాత్రాన ఒక ఎంటిక నలుపైన చేయలేరు, ఒక ఎంటిక తెలుపైన చేయలేరు, తర్వాత ఒక మూరడు పొడవైనా కాలేరు, ఒక మూరడు పొట్టి కూడా కాలేరు. మనం చింతించటం వలన ఏమి చేయలేం. మన చేతిలో ఏముంది? మన చేతిలో ఏం లేదు. అయితే మనం దేవుని రాజ్యం కొరకు ఎతకాలంట. మనం ఈ విషయాలలోని చింతపడకూడదంట, బాధపడకూడదంట. వీటన్నిటి విషయమై ఎవరు అభ్యంతరపడతారంటే అన్ని జనులు వీటి విషయమై బాధపడాలంట. అయ్యో నేను పని చేసుకోలేను, అయ్యో నేను కష్టపడలేను, లేక నేను వ్యాధితో ఉన్నాను, బాధతో ఉన్నాను, నన్ను దగ్గరకు తెచ్చేవాళ్ళు లేరు, ఎవరు లేరే అని అనుకుంటారంట. అయితే ఒకవేళ ఇటువంటి పరిస్థితిలో నీవు ఉన్నావా? అయితే నువ్వు ఈ పరిస్థితిలో ఉన్నట్లయితే నీవు ఈ మాట లేను, ధైర్యం వస్తుంది. ఎందుకంటే దేవుడు అంటున్నాడు, నువ్వు భయపడవద్దు, నువ్వు చింతించవద్దు, నేను నీకు తోడై ఉన్నాను, నీ చింత అంతా కూడా నా మీద మోపి నువ్వు నిబ్బరంగా ఉండు. అయితే ఏం తిందునా, ఏం తాగుదునా అని నువ్వేమీ బాధపడవద్దు. ఆకాశ పక్షులను చూడవా, ఇత్తవు కోయవు, కోట్లలో కూడా ధాన్యం కూర్చుకొనవు. అయితే అవి ఎంత సంతోషంగా తింటూ ఉన్నాయి, ఎంత సంతోషంగా వెళ్తూ ఉన్నాయి చూడండి. పక్షులను పోషించిన దేవుడు మనల్ని పోషించడా? మనల్ని ఇంకా బాగా పోషించుతాడు. అయితే మనకి ఏది అవసరమో, మనకి ఏది ఎప్పుడు కావాలో మనకంటే ముందుగా తండ్రికి తెలుసంట. అనుకుంటున్నావేమో నీవు, అయ్యో నాకు ఇది కావాలి, ఈ సమయానికి నాకు ఇది కావాలి, నాకు ఇచ్చేవాళ్ళు లేరు, నన్ను ఎవరు దగ్గరకు తీర్చేవాళ్ళు లేరే, నాకు ఈ అవసరత తీర్చేవాళ్ళు ఎవరు లేరే అనుకుంటున్నావేమో. ఆయన అంటూ ఉన్నాడు, నీకు ఏది అవసరమో నీకంటే ముందుగా నాకు తెలుసు. అవునా? నీకు తెలియకపోవచ్చు, అది దేవుడికి తెలుసు. ఏ సమయానికి ఏది అవసరం వస్తుందో, ఏ సమయానికి నువ్వు ఎవరి దగ్గరకు వెళ్ళి ఏం అడగాలో, లేక ఎవరి ద్వారా నీకు ఏమి జరిగించాలో అది ఎవరికి తెలుసు అంటే దేవుడికి తెలుసు. నువ్వు ఆలోచన చేసినా కూడా దాన్ని బట్టి ఏమీ చేయలేవు. ఆకాశ పక్షులని పోషించిన దేవుడు నిన్ను పోషించడా? పక్షుల కంటే శ్రేష్టమైన వారు మనుషులు కాదు. అయితే ఆయన అంటాడు, ఏమి ధరించుకుందువా అని ఎందుకు చింతించ. చూడండి ఏమంటాడంటే ఆయన, అడవిలో పూలను చూడండి, అవి ఎంత బాగా అలంకరించబడి ఉంటాయి, ఎంత అందంగా ఉంటాయి, చూడ్డానికి ఎంత వైభవంగా ఉంటాయి చూడండి. అంత వైభవంగా అవి పువ్వులన్నీ కూడా ఎలాగ ఎదుగుచున్నవి చూడండి. అయితే అవన్నీ కూడా ఎదిగేటప్పుడు కష్టపడతాయా? అవి బాధపడతాయా? అయ్యో నేను ఇలా ఎదగాలి, అయ్యో నేను ఇలా ఉంటే నన్ను చూసి అనేకులు నా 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 కళ్ళ చూసి అనేకులు ఆనందపడతారు, సంతోషపడతారు, నన్ను వాడుకుంటారని చెప్పి ఆ పూలు ఏమైనా అనుకుంటాయా? అయినా అవేమైనా కష్టపడతాయా? వాటికి తెలుసా ఎలా కష్టపడితే నేను ఎలా ఎదుగుతాను, ఎలా వికసించబడతాను, ఎలాగ అందంగా కనపడతాను అని చెప్పి దానికి తెలుస్తుందా?
దానికి తెలియదు. అయితే అడవిలో పువ్వులనే దేవుడు అంత అందంగా నిలవబెట్టి, అంత వైభవంగా దాన్ని ఎదిగింపజేసిన దేవుడు, వాటికంటే శ్రేష్టమైన మనుషులని చూడండి, పూలు చూడండి అంత అందంగా ఉంటాయి. అయితే అవి ఎలాగుంటాయంట, ఆ చెట్లు కానీ, ఆ పువ్వులు కానీ సాయంత్రం అయ్యేసరికి వాడిపోతాయి. వాడిపోయిన పూలు అలాగే ఉంటాయి ఆ చెట్టుకి, అవి రాలిపోతాయి. రాలిపోయినప్పుడు ఏం చేస్తాం, దాంట్లో తీసుకొని మనం పొయ్యిలో పడవేస్తాం. అయితే అవి అలాగే అలంకరించబడినట్లయితే నేడుండి రేపు పొయ్యిలో పడేటివే అంత అలంకరించబడి పడేటట్లు దేవుడు చేసి ఉంటే, నిజంగా మనిషిని దేవుడు సృష్టించాడు ఎందుకోసం? మనం ఒక రోజు నుండి ఒక రోజులో వెళ్ళిపోయే వాళ్ళం కాదు కదా. అయితే మన జీవితాన్ని గురించి దేవుడికి తెలియదా? మన గురించి ఆయనకు తెలియదా? మనిషిగా ఇచ్చిన దేవుడు మనల్ని ఎలా అలంకరించాలనో తెలియదా? మనకి ఏ వస్త్రాలు కట్టుకోవాలో ఆయనకు తెలియదా? మన గురించి అన్నిటినీ కూడా ఆయనకి ముందుగానే తెలుసు. ఆయన ముందుగానే ఆలోచన చేశాడు. ముందుగానే మనకి ఏది అవసరమో ఆయనకు తెలుసు. ఎంత కృప చూపించే దేవుడు మన మీద ఇంకా ఎంత శ్రద్ధ నిలిపి ఉంటాడు, ఎంత ఆలోచన చేస్తూ ఉంటాడో చూడండి. మనల్ని నిలవబెట్టుకోవడానికి, మనల్ని ఒక అందమైన మనిషిలాగా చూపించడానికి కోసం ఆయన ఎంతగా కష్టపడుతుంటాడో ఒకసారి ఆలోచన చేయండి. అయితే ఇవన్నిటిని కూడా ఏమి కట్టుకుందుమా, ఏమి తిందుమా, ఎలాగా అని చెప్పి ఆలోచన చేసేది ఎవరయ్యానంటే అన్ని జనులు వీటి కొరకు ఎదురు చూడాలంట, వాటి కొరకు చింతించాలంట, వాటి కొరకై ఆలోచన చేయాలంట. అయితే మన కొరకై మన తండ్రి ఆలోచన చేస్తూ ఉన్నాడు కనుక మనం ఎక్కడ భయపడాల్సిన అవసరం లేదంట. అందుకే ఆయన ఏమంటాడంటే, మీరు వీటి కొరకు ఆలోచన చేయొద్దు, వీటిని ఎతకద్దు. మీకు కావాల్సిందంతా ఏది అంటే, మీకు పరలోకపు తండ్రికి అన్నీ తెలుసు కాబట్టి మీరు ఆయన రాజ్యమును నీతిని మొదటగా ఎదకాలి. మనం తినేదానికోసము ఆకలి వస్త్రాలు వీటి కొరకు ఎతకాల్సిన అవసరం లేదు. కానీ మొదట మనం వెతికినట్లయితే ఇవన్నీ కూడా మనకు దొరుకుతాయండి. వీటికంటే ఇంకా మనకేం కావాలి? ఇంకా ఆ పరలోకపు తండ్రి మనకు సమస్తమును సమకూరుస్తాను అంటుంటే మనం వేటి కొరకు ఆలోచన చేయాలి? దేనికోసం మనం బాధపడాలి? దేనికోసం మనం చింతపడాలి? అయితే ఆయన అంటున్నాడు, వీటి కొరకు అయితే మీరు చింతపడద్దు, కానీ రేపటిని గురించి ఎవరు ఏం చింతపడవద్దు, ఎవరు బాధపడవద్దు, ఎవరు కూడా ఏమి బాధపడాల్సిన అవసరము లేదు. ఎందుకు అనంటే, మీ కొరకు నేను ముందు రోజే అన్నీ సిద్ధపరిచి ఉన్నాను. మీ కొరకు నేను చూస్తూ ఉన్నా. కాబట్టి మీరు ఎక్కడ ఆలోచన చేయాల్సిన అవసరమో లేదు. ఏనాటికి అన్నాడు చాలు. మనం చింతించడం వలన ఈ మాటను బట్టి ఏమర్థమవుతుందంటే, మనం చింతపడడం వల్ల మనకి కీడు రాబోతుందంట. అందుకే ఆ కీడు రాకుండా మనకు ఉండాలంటే మనం ఏ రోజు చింతపడాల్సిన అవసరమో ఉండకూడదు. ఎందుకంటే మనల్ని పోషించుచున్న దేవుడు, మనల్ని పోషించున్న తండ్రి, ఆ పోషించే తండ్రి ప్రతిదీ కూడా మనకంటే ముందుగా ఆయన తెలుసుకొని ఉన్నాడు. మనకు ఎప్పుడు ఏది ఇవ్వాలా, ఎప్పుడు ఏది మనకు, ఏ వస్త్రాలు మనం కట్టుకోవాలా, ఏ తిండి మనం తినాలా, ఎలాగా మనం నిలబడాలి, ప్రతిదీ ఆయన ముందుగానే తెలుసుకొని ఉన్నాడంట. కాబట్టి ఒకవేళ దీని కొరకు ఆలోచన చేస్తున్నావా అయితే ఇప్పటి నుంచి వాటి కొరకు ఆలోచన చేయొద్దు. ఆకాశ పక్షులను చూడండి, అవి ఇత్తలా కొయ్యలా, అవి కోట్లలో ధాన్యం కూర్చుకోవాలి, అయినప్పటికీ కూడా సమస్త వైభవంతో, సంతోషంతో, ఆనందంతో అవి ఉన్నాయి. వాటిని పోషించుచున్న దేవుడు అడవిలో పువ్వులను ఎలాగ ఎదిగింపజేస్తున్నాడో, అయితే వాటిని అన్నీ వెదిగింపజేసి వాటి ఆకలి తీర్చిన దేవుడు మన ఆకలి తీర్చడా, మన వస్త్రాలు ధరింపజేయడా, మన అవసరం తీర్చడా. అయితే వాటి కొరకు ఆలోచన చేస్తున్నావు, ఇప్పటి నుంచి వాటి కొరకు ఆలోచన చేయకు. అయితే ఒకవేళ నీకున్న బలహీనతను బట్టి నువ్వు ఆలోచన చేస్తున్నావా, ఆ చింత కూడా ఆయన అంటున్నాడు, మీ చింత యావత్తు నా మీద మోపి నువ్వు నిబ్బరం కలిగి ఉండు అంటున్నాడు. కాబట్టి మనం నిబ్బరం కలిగి ఉందాం. మనం నిబ్బరం కలిగి ఉన్నట్లయితే ఖచ్చితంగా ఆయన మనకి సమస్తమును సమకూర్చే దేవుడు కనుక, మనకు సమస్తమును సమకూర్చి మనకు సమస్తమును మన దగ్గర పెట్టే దేవుడు మనకున్నాడని ఒక ధైర్యంతో మనం ముందుకు కొనసాగుదాం. దేవుడి మాటలు దీవించును గాక.